ซนิกเปิดสวิตระบบนิเวศทางการศึกษาครั้งใหม่ในงาน EdTech 2023พร้อมจัดการแสดงห้องเรียนแห่งอนาคตที่ยกระดับ EdTech SolutionsWilsonic Corporation ผู้ให้บริการโซลูชันด้านภาพชั้นนำระดับโลกจะแสดงระบบนิเวศทางการศึกษาเป็นครั้งแรกที่งาน EdTech 2023มหกรรมเทคโนโลยีการศึกษาแห่งประเทศไทยในกรุงเทพระหว่างวันที่31สิงหาคมถึง2กันยายน2566ณศูนย์การประชุมแห่งชาติสิริกิติ์โดยวิลโซนิกได้สร้างการเปลี่ยนแปลงทางดิจิทัลไปยังชุมชนทั่วโลกพร้อมบ่มเพาะครูผู้สอนด้วยการเสริมเนื้อหาการเรียนรู้ดิจิทัลพัฒนาโซลูชันนวัตกรรมและเทคโนโลยีทางการศึกษาใหม่ๆผ่านระบบนิเวศทางการศึกษาที่ครอบคลุมในทุกด้านSo basically, the reason why we joined the EdTech event here, basically we bring a total ecosystem or total solution for the education to bring to bridge through the education technology. So what we bring some a couple of things, not only hardware and software, but also we have a PD program, professional development program to help the teacher, the user to bridge through how on the EdTech migration to the digital learning, as well as we will also prepare and openly to work with the publisher or content creator from Thailand market here to prepare to more digital content for teacher to use in the digital learning teaching. จากที่ทางคุณเฉาได้แจ้งครับที่ทำไมเราถึงในส่วนนี้ที่เข้ามาจอยในงาน EdTech ก็เนื่องจากว่าเรามีในส่วนของที่เป็นรูปแบบของ ecosystem นะครับไม่ว่าจะเป็นฮาร์ดแวร์หรือว่าซอฟต์แวร์ต่างๆนะครับที่จะมาช่วยสื่อการเรียนการสอนในอนาคตนะครับและสิ่งสำคัญเรามีในส่วนของ 3D โปรแกรมก็คือเป็นลักษณะของการเทรนนิ่งนะครับเรามีทั้งหมด3เลเวลนะครับที่จะช่วยพัฒนานะครับในเรื่องของการสื่อการเรียนการสอนให้มีประสิทธิภาพมากขึ้นนะครับขอบคุณครับ Wilsonic as a display expert we provide display total solutionFrom small size pen display, desktop display, interactive display, and projector, even for LED display, which is more than 200 inch. So we will keep investing in display technology, especially for color management technology.อย่างที่คุณเอลิกกล่าวมาเมื่อสักครู่นี้นะครับก็คือพูดง่ายๆว่าจริงๆแล้ววิสุนิกเราเนี่ยเรามีการพัฒนานะครับในส่วนของฮาร์ดแวร์นะครับตั้งแต่ไซส์เล็กไปถึงไซส์ใหญ่เลยนะครับและสิ่งสำคัญคือไม่ว่าจะเป็นในส่วนของรูปแบบของ LED โปรเจคเตอร์หรือแม้กระทั่งในส่วนของ Interactive Flash Panel นะครับตรงนี้นะครับก็เป็นในส่วนของการรวบรวมเป็น Total Solution มากขึ้นนะครับมีทั้งในส่วนของฮาร์ดแวร์และซอฟต์แวร์ในการพัฒนาร่วมกันครับผมขอบคุณครับ BesidesWilsonic as an education solution provider, we will also keep investing in education solution because we think that to enhance the learning experience, to let a student to interact with teacher is the most effective way. So we will provide interactive whiteboarding software, so we will keep improving.And we are going to have a class suite software. That is also one of the tools to let the student interact with the teacher. And also interactive flat panel. So we will keep investing in this kind of interactive solution for education.พูดง่ายว่าในส่วนของเมนที่เราในการอินเวสต์นะครับก็คือการลงทุนนะครับก็คือหลักๆจะเป็นในภาคของวอร์ติคอลที่เป็นรูปแบบของการศึกษานะครับไม่ว่าจะเป็นในส่วนของฮาร์ดแวร์หรือซอฟต์แวร์ต่างๆนะครับที่จะมาช่วยทําให้อนาคตนะครับมันเรื่องของระบบการศึกษานะครับดีขึ้นแล้วเราจะมีการพัฒนาฟังเสียงจากเพนพอยต์ของทางคุณครูนะครับหรือแม้กระทั่งเอ็นยูเซอร์ต่างๆนะครับเพื่อที่จะพัฒนานะครับขึ้นมาให้มีประสิทธิภาพสูงสุดSo basically, I think in the overall Thailand market here, we are talking about smart classroom. But smart classroom, I think a lot of problem is integration with hardware and software. At the moment in the market, a lot of vendor doesn't provide a comprehensive or ecosystem, total ecosystem. Integrate software, hardware, content, digital content, learning content all together. And also we're having some issue that the...This kind of education technology maybe is a difficulty for them to migrate over.
because technology always like high tech things. Some of the teacher might have a reluctant. So this time around, I think with all this issue, we already have ready with all the solution. So and this is the reason why we come here to with our hardware, viewboard, software, my viewboard, as well as a PD program. We have our PD team here, a ready-made team here to get ready to help the teacher to bridge through into the digital learning transformation. โอเคครับอย่างที่ทางคุณชาวได้แจ้งไว้นะครับก็คือว่าทำยังไงให้เกิดการทรานสเฟอร์นะครับเพราะอย่างที่เราทราบกันนะครับว่าณปัจจุบันตอนนี้เมืองไทยส่วนใหญ่ก็ยังมีในส่วนของที่เป็นโปรเจคเตอร์หรือยังไม่คอมไบในส่วนของฮาร์ดแวร์ซอฟต์แวร์หรือเป็นรูปแบบของดิจิตอลมากขึ้นนะครับอันนี้ก็คือหนึ่งในชาเลนจ์ของเรานะครับจะทำยังไงให้ทางคุณครูหรือแม้กระทั่ง end user นะครับหรือแม้กระทั่งในส่วนของ corporate ได้รู้จักในส่วนของ Wilsonic นะครับว่าซอฟต์แวร์ของเราช่วยเขายังไงนะครับแล้วจะทำยังไงให้เกิดประสิทธิภาพแม้กระทั่งในส่วนของการ integration ในระบบเดิมเข้ามาสู่ระบบดิจิตอลนะครับเพื่อที่จะได้เป็นลักษณะของ ecosystem นะครับ